لله وكفى، والصلاة والسلام على عباده الذين اصطفى، أما بعد. ޙަޔާތުގެ ފިކުރު ނެތްތަނެކޭ، މަރެއްގެ ޚިޔާލު ނެތްތަނެކޭ، ގަޔާވެވިގެން ތިބޭ މަތިވެރި ޙަޔާތެއްވާ އެއީ ތަނެކޭ. އާދެ، މިރޭގެ މި ދަރުސަކީ އިސްލާމިކް ފައުންޑޭޝަން އޮފް ދަ މޯލްޑިވްސްއާ ހުޅުމާލޭ ޒުވާނުން ގުޅިގެން އިންތިޒާމްކޮށްފައިވާ ދަރުސެއް. މި ދަރުސް އިންތިޒާމްކުރުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދެންނެވުމަށްފަހުގަ، އަޅުގަނޑު މިރޭގެ ދަރުސް ހުށަހެޅުމަށް އަޅުގަނޑު ވަރަށް ހާއްސަ ދެ ހައިސިއްޔަތުން އަޅުގަނޑު މިތަނަށް މި ހުއްޓުނީ. އެއީ، އަޅުގަނޑަކީ ހުޅުމާލޭ ޒުވާނެއްގެ ހައިސިއްޔަތުންނާ އަދި އިސްލާމިކް ފައުންޑޭޝަން އޮފް ދަ މޯލްޑިވްސް މިވަގުތު ހިންގުމާ ހަވާލުވެ ހުރި ފަރާތެއްގެ ހައިސިއްޔަތުން. އާދެ، މިރޭގެ ދަރުސަށް ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދެންނެވުމަށްފަހުގަ އަޅުގަނޑު މިރޭގެ ދަރުސަށް ދައުވަތު ދެއްވަން. މިރޭގެ މައުޟޫޢަކީ ލައްޒަތާ އަރާމުން ފުރިގެންވާ ސުވަރުގެ. މިރޭގެ މައުޟޫޢަށް އިންސާފު ކޮށްދެއްވާނީ ޝަރީޢާ ގާނޫނުގެ ރޮނގުން މަތީ ތަޢުލީމް ޙާޞިލް ކުރައްވައިގެންވާ ބޭފުޅެއް ކަމުގައިވާ ފަޟީލަތުއްޝައިޚް އިބްރާހީމް ފަރީދު އަޙްމަދު. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކުގަ ފަޟީލަތުއްޝައިޚް އިބްރާހީމް ފަރީދު އަޙްމަދުގެ އަރިހުން މިރޭގެ ދަރުސް ހުށަހަޅާދެއްވުމަށް ދައުވަތު އަރުވަން. ފަޟީލަތުއްޝައިޚް އިބްރާހީމް ފަރީދު އަޙްމަދު. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. މި ބަރަކާތްތެރިވެގެންވާ މަޖިލީހަށް ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި ހުޅުމާލޭގެ އަދި މާލޭގެ އަދި މި ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އަދި އަޅުގަނޑުގެ އަޑު އައްސަވަމުން ގެންދަވާ، އަދި ބައްލަވަމުން ގެންދަވާ، އަޅުގަނޑުމެންގެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އެންމެ ބޮޑުވެގެންވާ ޖަޒާ، އެންމެ މަތިވެރިވެގެންވާ ޖަޒާ، އެންމެ ހެޔޮވެގެންވާ ޘަވާބު، ﷲ ޢައްޒަ ވަޖައްލަ ތައްޔާރު ކުރައްވާފަ ވަނީ އެ އިލާހަށް އީމާންވެ، ހެޔޮގޮތުގަ މި ދުނިޔޭގަ އުޅެ، ޞާލިޙު ހެޔޮ ޢަމަލުތަކުން އެމީހެއްގެ ޙަޔާތް ފުރާލާ، އީމާންކަމުގެ މަތީގަ މަރުގަނެއްޖެ މީހެއް. އެމީހަކަށް ﷲ ތަޢާލާ އެ މަތިވެރިވެގެންވާ ޖަޒާ ދެއްވަވާނެ، އެ ބޮޑުވެގެންވާ ޘަވާބުން ޘަވާބު ދެއްވާނެ. އެއީ ސުވަރުގެ، ލައްޒަތާ އަރާމުން ފުރިގެންވާ ސުވަރުގެ. އެއަށްވުރެ ބޮޑު ލައްޒަތެއް އެއްވެސް މީހަކަށް ދެދުނިޔޭގެ ޙަޔާތުގަވެސް ނުލިބޭނެ. މި ދުނިޔޭގެ ޙަޔާތުގަ ކިތަންމެ ބޮޑު އުފަލަކާ ލައްޒަތަކާ އަރާމެއްގެ ތެރޭގަ ހުރި މީހަކު ކަމަށްވިޔަސް، އޭނަ ޤަބޫލުކުރަންވީ އޭނަޔަށް އެއަށްވުރެ ބޮޑު ޖަޒާއެއް، އެއަށްވުރެ ބޮޑު ލައްޒަތެއް، އަރާމެއް، އުފަލެއް ނުލިބޭނެކަން. އެއީ ސުވަރުގޭގެ މަތިވެރިވެގެންވާ ދާއިމީ ނިޢުމަތް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الأبرار لفي نعيم، على الأرائك ينظرون، تعرف في وجوههم نضرة النعيم، يسقون من رحيق مختوم، ختامه مسك، وفي ذلك فليتنافس المتنافسون، ومزاجه من تسنيم، عينا يشرب بها المقربون. މަތިވެރިވެގެންވާ ޖަޒާއަކީ ކޮބާތޯ؟ މަތިވެރިވެގެންވާ ޖަޒާއަކީ އަޅުގަނޑުމެންގެ އަތްމައްޗަށް އަރާ ގިނަ ފައިސާތަކެއް ނޫން، ގިނަ ޑޮލަރުތަކެއް ނޫން، ގިނަ ރުފިޔާތަކެއް ނޫން، ގިނަ ލާރިތަކެއް ނޫން. މަތިވެރިވެގެންވާ ޖަޒާއަކީ އެ ސުވަރުގެ. ﷲ ތަޢާލާ އެ ސުވަރުގެ އެމީހަކަށް ދެއްވާފި ކަމަށް ވާނަމަ، އެމީހަކަށް އެ ސުވަރުގެ ފުދޭނެ. ދެދުނިޔޭގެ ޙަޔާތުގެ ބާއްޖަވެރިކަމަށް އެތަން ފުދޭ. އެއީ ހުރިހާވެސް އުފަލަކާ އަރާމުން ފުރިގެންވާ ތަނެއް. ކުޑަވެސް ފިކުރެއް ޚިޔާލެއް ނެތް. ކުޑަވެސް ހިތާމަވެރިކަމެއް ނެތް. އެމީހެއްގެ ފޭރާން އެތަނުގަ ބަލެއް ނުވާނެ. އެމީހެއްގެ ހަށިގަނޑު މުސްކުޅިއެއް ނުވާނެ. ޒުވާންކަން މަތީގަ އަބަދަށް. އެމީހަކު އެތަނުގަ ފާޚާނާ ކުރާކަށް ނުޖެހޭ. އެމީހަކަށް އެތަނުގަ އެއްވެސް ކަހަލަ ތަކްލީފެއް ނުލިބޭ. އެފަދަ މަތިވެރިވެގެންވާ، ބާއްޖަވެރިވެގެންވާ ތަނެއް މި ދުނިޔޭގެ ޙަޔާތުން ނިކަން ދައްކަވަބައްލަވާ. ކޮބާތޯ އެފަދަ ތަނެއް؟ ކޮބާތޯ އެފަދަ ޕާކެއް؟ ކޮބާތޯ އެފަދަ ބަގީޗާއެއް؟ ކޮބާތޯ އެފަދަ މާމެލާމެލީގެ ބަގީޗާއެއް؟ ކޮބާތޯ އެފަދަ ޖަނަވާރުތަކުން ފުރިގެންވާ ބަގީޗާއެއް؟ ކޮބާތޯ އެފަދަ އުފާވެރިކަން ލިއްބައިދެނިވި ބަގީޗާތަކާ ޕާކުތައް ކޮބާތޯ؟ ޖެރަސިކް ޕާކްތޯ؟ ޑިޒްނީ ލޭންޑްތޯ؟ ނުވަތަ އެހެން ޕާކެއްތޯ؟ ސަލްޓަން ޕާކުތޯ؟ އާދެ، އެއްވެސް ޕާކެއް އެފަދަ ޕާކެއް ކަމުގަ ނުވާނެ. އެއްވެސް ދުނިޔެމަތީގެ ބަގީޗާއެއް އެފަދަ މަތިވެރިވެގެންވާ ބަގީޗާއެއް ކަމުގަ ނުވާނެ. ދެން އަޅުގަނޑުމެން ކީއް ކުރަންތޯ އަޅުގަނޑުމެން މި ދުނިޔޭގެ ޙަޔާތް ނަގާލާ، ގެއްލުވާލާ، ދެ ދުނިޔޭގެ ޙަޔާތުގެ ގެއްލުން އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަންވީ؟ ކީއްވެތޯ؟ އެއްގޮތަކަސް ޚިޔާރު ކުރައްވާނެ ކަމެއް ނެތް. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންނަށް ލިބެނިވި ލައްޒަތަކާ، އަރާމަކާ، އުފަލެއް ހޯދުމަށްޓަކާ ތައްޔާރުވާންވީ. ގަދަފަދަ ޢަޒްމަކާ އެކީގަ ހިތްވަރު ކުރަންވީ. އިންޝާﷲ ލިބޭނެ، ލިބޭނެ އިންޝާﷲ. ނުލިބޭނެ ތަނެއް ނޫން އެއީކީއެއް. ނުލިބޭނެ ތަނެއް ނޫން. ވަރަށް ކުޑަކުޑަ ކަމަކުން ވެސް އެތަން ލިބިދާނެ. ވަރަށް ކުޑަކުޑަ ކަމަކުން މީހާޔަށް ނަރަކަ ލިބޭ ފަދައިން ވަރަށް ކުޑަކުޑަ ކަމަކުން ސުވަރުގެވެސް ލިބިދާނެ. ތައްޔާރުތޯ؟ ތައްޔާރަށްތޯ ތި ތިއްބެވީ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުންނޭ؟ އަޅުގަނޑުގެ ދިވެހި ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުންނޭ، ތައްޔާރަށްތޯއޭ ތިޔަ ތިއްބެވީ ސުވަރުގެ ހޯއްދަވަން؟ މަސައްކަތް ކުރައްވަބާ. މަސައްކަތް ކުރައްވަބާ. ލިބިވަޑައިގަންނަވާނެ އިންޝާﷲ. ޢަޒުމް ކަނޑައަޅުއްވަބާ. އިންޝާﷲ ސުވަރުގެ ހޯދާނަމޭ. އިންޝާﷲ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތައް އަހުރެން ހޯދާނަމޭ. އެ ސުވަރުގޭގެ ނިޢުމަތްތައް އަހުރެންގެ އަތުން ބީވެގެން ދިޔަކަ ނުދޭނަމޭ. އަހަރެން ބޭނުމެއް ނޫނޭ ޖަހަންނަމާގެ އަލިފާންގަނޑަކަށް ދާކަށް. އިސްލާމް ދީން ޤަބޫލު ކުރަނީ މި ޙަޤީޤަތް. އިސްލާމް ދީން ޤަބޫލު ކުރަނީ ސުވަރުގެއަކީ ޙައްޤުން ވާ ތަނެއްކަން، ނަރަކަޔަކީ ވެސް ޙައްޤުން ވާ ތަނެއްކަން. މިއިން ކަމަކަށް އިންކާރު ކޮށްފި ކޮންމެ މުސްލިމަކު ވަގުތުން މުރްތައްދުވާނެ. އިންކާރު ކުރުމުގެ ސަބަބުން ހަމަ އެހެންމެ ސަމާވީ ދީންތަކުގެ ހުރިހާ އަހުލުވެރީންގެ ގާތުގައިވެސް، ހުރިހާ ސަމާވީ ދީނެއްގެ އަސްލުގައިވެސް ސުވަރުގެއަކީ ޙައްޤުން ވާ ތަނެއް. އެހެންކަމުން ސަމާވީ ދީނުގެ އެއްވެސް އަހުލުވެރިޔަކަށް އިންކާރު ކުރެވޭނެ ޙަޤީޤަތެއް ނޫން އެއީ ސުވަރުގެއަކީ އަދި ނަރަކަޔަކީ ވެސް. ނިކަން ބައްލަވާ. ކިތާބުލް މުޤައްދަސް، The Holy Book of Bible، އޭގެ ނިއު އިންޓަރނޭޝަނަލް ވަރޝަން، ލޫކް 23:43. އާދެ، އިންޖީލު ލޫޤާގެ 23 ވަނަ ޗެޕްޓަރުގެ 43 ވަނަ ވާސްގަ ކީކޭތޯ އައިސްފަ ވަނީ ބައިބަލްގަ؟ ނިއު ޓެސްޓަމަންޓުގަ ކީކޭތޯ އައިސްފަ ވަނީ؟ އައިސްފަ ވަނީ، Jesus answered him. މަސީޙު ޢީސާ އޭނާޔަށް ޖަވާބު ދެއްވިއޭ. I tell you the truth. އަހުރެން ކަލެޔަށް ޙައްޤު ތެދު ބަޔާން ކުރާ ހުށީމޭ. Today, މިއަދު, you will be with me in paradise. މިއަދު ކަލޭ ވާހުށީ އަހުރެންނާއެކު ސުވަރުގޭގައި. ކޮން އެއްޗެއްތޯ؟ Luke 23:43, New International Version, The Holy Book of Bible ގެ އައިސްފަވާ ޙަޤީޤަތް މިއީ. މިއަދު އަހުރެންނާ އެކީގަ ކަލޭ ސުވަރުގޭގައި ވާނީ. ސުވަރުގެއަކީ ނެތް ތަނެއް ކަމުގަ ވާނަމަ، ނަޞާރާއިން ވެސް ޤަބޫލެއް ނުކުރާ ނޫންތޯ؟ އެހެންނަމަވެސް، ނަޞާރާއިން ޤަބޫލުކުރާ ޙަޤީޤަތަކީ ވެސް މީ ސުވަރުގެއަކީ ޙައްޤުން ވާ ތަނެއްކަން. ޔަހޫދީން ވެސް ޤަބޫލުކުރާ ޙަޤީޤަތަކީ މީ ސުވަރުގެއަކީ ޙައްޤުން ވާ ތަނެއްކަން. ދެން ކާކުތޯ މި އިންކާރު ކުރަނީ؟